자, 무슨 차지? 자네 사고 있어. 가 한번 시동 걸어봐. 뭐가 달라졌는지. 우리 차가 힘이 약한데. 스파크야? 저때 딴 차 갖고 왔잖아, 그러면. 저는 요거 타고 다니는 차. 아, 이거 다닌다고? 그럼 운전해봐. 어떤 면허가 있나 보라고. 저기에 돌려서 저 끝에까지만 다녀오라고. 무엇이 달라진 것 같아요? 일단 그 네. RPM 자체가 조용해진 것. 오케이, 엔진 소리가 잘. 엔진 소리가. 시운전 하시라고. 저거까지만 갔다 오시라고. 네. 에어컨도 틀었다 껐다가 일부러. 이 차 중요한 건 배기에서 물 나오는 소리 들었다고. 쭉 갔다 오셔봐. 저 끝에까지. 쭉 그냥. 스파크가 난리가 나지. 나 스파크도 아니구만. 거기서 유턴, 턴. 그치, 턴. 오케이. 오케이. 쑥 달려, 이제. 달려봐. 쑥. 오케이. 쑥. 그치, 오케이. 에어컨 틀었다 껐다. 에어컨. 저쪽에 대면 낫겠다. 예. 자, 잠깐만 기다리고, 차를 여기 대고 이따가 저 옆에다 대자고. 알았지? 뭐가 달라졌는지 우선. 그 경차의 가벼움이 없어지고 RV를 타는 느낌? RV 타보셨잖아, 그죠? 그쵸. 저도 RV가 하나 있는데 예. 그 RPM이 확 올라가는 게 많이 줄었어요. 그렇죠. 네. 공회전을 들어간다는 얘기야. 그러면 공회전을 들어가면 기름이 덜 먹는다는 거야. 엔진 휘소수 줄였다고. 그럼 차가 나가는 게 어때요? 종전보다. 엄청 부드럽고 네. 묵직하게 이렇게. 됐잖아. 안정감을 또 느낀다는 거야. 안정감이 있어요. 이 얘기가 많은 고객들한테 전달되기 위해서 내가 녹취한다는 거야, 지금. 네. 감사도 하고, 일단 일이 잘 되도록 협력하시자고, 서로가. 네, 알겠습니다. 요까지 정보 쓰다가. 훅 가시야, 베개에서 물 난다서 슈퍼 받았어. 훅 가시야봐. 봉봉. 오케이. 나와봐요. 친해표. 이리 와보게나. 여기 물 묻었잖아요, 바닥에. 그래, 물이지? 안에를 봐야 돼. 이거 물 떨어지잖아, 이거. 네네네. 이 얘기하냐? 냄새나 나보라고. 냄새 나나 봐, 냄새. 안 나요. 그냥 수증기 냄새 나요. 바로 그거야. 얘가 완전 시킨다. 환경 때문에 계속 말썽일으키잖아, 지금. 전 세계가. 이제 내가 무슨 얘기하는지 이해하셨지, 세표? 예, 알았어. 정보로 쓸 거니까.